琼浆玉露，人间凡人多辛苦，乱根总来有这苦。哎，他们是乱根与这同甘苦。夫唱妇随情生活，你赠我恩情多情，定落到光阴途。娘娘，人间哪有天堂美？哎，天堂真其人间暖。娘娘，你醉了。我没有醉。娘娘乃是仙尊玉体，怎会颂扬这不轨之事？今日定是醉了。仙尊玉体？娘娘，你是仙家？仙家？素来镇守仙闺。镇守仙闺，仙家，仙家，仙家。美人里把玉为令，我为伴，暮鼓晨钟夜烦心，空对唱鸟飞边，只怜离，空听唱莺啼花落。水流声，玉女风愁心与冷，晴空月雨不传承，这是又像一枝枯枝不发青。这年华是一团死水。无不闻。有道是酒能破真情话，娘娘你难道要把仙人破？哎，不转云头回山去，莫在这里话长短。托金榜及第别，很可开心。苏金华。只见那青山月红半边城，途经华山斜阳下，飞鸟归巢，樵夫归家。我行路谁知可惜家。见红墙的脚在半山腰，却原来他永生子有人家。见前面一座红墙，不是寺院定是庙宇，正好前去借宿一宵，明日再走。想我今晚我劝这个马新娘里有房卡，到村那与老道指明夜。西岳圣地，哦，原来是一座古庙。这边可有师父？那边可有道家？两旁无人，哦，只有在此安歇了。华山圣母殿，原来是华山圣母娘娘的宝殿。闻听人言，华山圣母娘娘常用宝莲神灯指引山间迷路之人，都是一位慈悲的仙子。哎，我理当祝告一番才是啊。啊，华山圣母娘娘。真是好美也。见娘娘，采药装成芙蓉面，不用得人情丝啊，一双眼是秋水盈盈，两道眉是远山漫漫。哪里是河山调女苏娘人，分明是九天仙女把瑶台下。上殿。前路承担陪苦经。我没因为乱离别，莫愁玉女风头浪。又要天太阳神。仁宗啊，仁宗，你若有理，望你上达娘娘，赠我刘延昌一片金木之意哟。前路承担陪苦经，我没因为乱离别。莫愁玉女风头冷，又有天台采药人，落在刘延昌地。哼！刘延昌，金科玉律是华丽，阳春大喜无比。啊，玲子。娘娘。那个题诗之人是何等模样？ 那人儿谁在殿角，娘娘你自己去看来。之地，岂能妄开杀戒？ 娘娘，我还没有杀下去，谁把你急成这个样子了？ 你， 好好好。除了他死在龙泉剑，活在春枝阴暗面。 活罪，活罪，你有这样一个珍珠吧？ 娘娘，看去他是浑身袍，十担水来满扫描。 这怎么使得你？ 这怎么使不得你？ 灵芝，你看他呀，看此身是龙我身段的人样啊，看此身不长方才李桃笑，实将他沉重无辜遭灾里，岂不是明知实土毁了光耀？ 你这也是他好，你那也将他糟，难道你不别骂黑心满肠？ 你娘娘，愿与他良缘的少。 娘娘，可惜他是个凡人啊。 凡人，凡人又怎么样啊？ 仙人与凡人在姻缘簿上是没有定分的。 那姻缘簿现在何处？ 现在月下老人之身。 快快有请月下老人。 娘娘，我 快去，快去。 生母有请月下老人。 哈哈哈哈哈哈！且把东家谢了，西家又来还喽。哈哈哈哈哈哈！哦，我道是谁？原来是华山圣母娘娘，月下老人叩见娘娘。 月老免礼。 不知娘娘唤我何事啊？ 月老，你这张的姻缘簿儿可否借我一看？ 哦，娘娘要看，请看不妨。哈哈哈哈哈哈！ 月老， 啊？ 你这簿儿该是缺了一页。 这簿儿一页都不缺。 既不缺页，想是漏记名字了。 哎呀，娘娘，这婚姻大事非同儿戏，岂能漏记啊？ 那这上面因何没有？ 啊，没有什么？ 这 啊？ 那 啊？ 因何没有我家娘娘与那孙儿的名字呢？ 啊，哎呦，荒唐啊，是荒唐！哎呦，荒唐啊，是荒唐！ 月老，你因何如此慌张？ 哎呀，娘娘，神仙怎能私配凡夫？被玉帝知道，你的死罪难免呐。 好一个灾难年，红颜我心的偏。 老朽害了哪一个？哎，也薄了哪一个啊？ 只有这女配女郎啊，可是凡人去了神仙。后有东翁七仙女，我问你，可是一个凡人？去。哎呀，娘娘。相公，我家娘娘在此，还不上前见过？ 娘娘？ 相公，喏。 哎呀，不好！良医是昨晚的事多冒昧。若奴娘娘心真意，这我跪地求饶人不辞。娘娘啊，你总要大慈大悲，恕我盲郎网开一面。 林子。 相公，我家娘娘不来抓罪于你，快快起来吧。 多谢娘娘。 相公免礼。 相公，你好有缘啊！ 有缘？ 相公你莫要再发呆，若是春梦从天来，娘娘此生愿相许。 真有这等事吗？ 天大的喜事，你发什么呆？我来。 哦，哦，哦。 听见儿哭声洪亮似钟声。 笑了， 笑起来好似花一盆，这孩儿真美呀。一张脸是嫦娥送来月一轮，一双面是织女留下两颗星，花白云呀多长情，搭配胜过父母亲。 哎呀，相公，相公，这孩儿还没有取过名字呢。 哎，你做母亲的给他取吧。 哎，你做爹爹的给他取吧。 哎，你我同取如何？ 同取？ 啊，娘子，你看，这把沉香扇，古今之人又香又美，不妨与这孩儿取名沉香。 沉香？ 你看如何啊？ 好一个沉香啊！沉香娇儿叫沉香， 叫我的来叫你娘。 你这儿孙娘怀抱， 3岁4岁呀女呀， 5岁6岁读诗书， 7岁8岁我教文章， 你教的文章有何用？ 得有仙女可配成双。 相公，你呀， 你看他睡着了， 睡着了。娘娘，娘娘，娘娘。 嘘，林子，轻声点啊。 娘娘，大事不好！林子何事惊慌？娘娘，林子上山买药材，路问神色盘桃回。哎呀，我把一年一度的蟠桃会都忘记了。娘娘，蟠桃会上吕洞宾，他比我呀头上还要帅，他不嫌我一心眼，却讨二郎酒三杯。 他讨的什么酒呀？ 他向二郎讨的是喜酒呀。 喜酒？啊，哎呀呀呀！ 二郎问吕洞宾，问到喜从何许扬威。你家有个三妹妹，姻缘簿上留名字，许配万夫栾显贵，使得那四大金刚怒瞪眼，八洞神仙不许归，三千仙女掩口笑，五百罗汉齐皱眉。二郎他合同千金抬不起，林子宏与驸马对。 他怎样了？ 他夸宗亲从何过身，直奔华山来问罪。 娘子， 多少美貌是比金，娘娘赶紧做旁配。 那二郎他岂肯将我亲嫂放？看起来玉女凤才要做专长啊。 娘子， 我只得破轿底下将此一放，身被痛杀娇儿。 娘子，娘子。 的父郎。 娘子啊，二郎是你亲兄长，谁知别夫为哪桩？我今已有真相子，你我双双前去讲，让他定也守住金银，娘子你且把心宽放。 相公，你可知我四季良缘为天条，情归无情是三道，二郎领兵来出战，你不知就在此间找王宝。 娘子。 相公你速领娇儿下山。 娘子啊，我只身各奔东了。娘子。娘子，要走，我们还是一起走吧。 相公，相公你好不明白，如今二郎前来搜山，我若与你同走，岂非连累你与孩儿都不能脱身吗？ 那么你呢？ 相公放心，只要你孩儿安然下山，我与二郎，我与二郎乃是兄妹，谅他也奈何我不得。林子你速去连登，驾起祥云，速速护送相公下山。休要管我，快走吧。 娘子，你呢？ 相公放心，你我总有同回之期。 那你休要累的哟。 在下。娘子，娘子，相公娘子。见万夫啊！与我追！ 是。 且慢。小妹拜见二郎哥哥。 好一个妹妹，你守的好仙规，知道你连登土道度众生，你竟敢瞒着为兄私配婚，养下万胎小孽种，败坏杨家清白名。 哥哥，你可知我十代丹炉一代鼎，到手怎么样行？青松翠柏难作伴，白云怨我真相亲，因此让我留下这读书卡，要一个天台仙女配留人。 神仙竟敢配万夫，叫二郎哪有面目在天庭？ 哥哥，这天上黑云配白云，神仙怎不能嫁郎君？玉皇也收下七仙女，哪个不曾下凡尘？吕洞宾三喜牡丹4万年，女郎巧配这女星，这天上人间金情也不是小妹我的人。 放肆！你胡言乱语一大层，气得我神仙冒火星。 哥哥， 你不怕身犯仙规受苦刑？你不怕病危死命到红尘？说什么身犯仙规受苦刑？说什么病危死命到红尘？只要你哥哥动真情，纵然是无赖几丁，我也甘心。 哎呀呀呀呀！与我拿下了！ 是， 谁敢？哥哥，叫声哥哥二郎神，请多桃花一世深。看在堂上父母面，兄妹终于手足情。 哎，哎，违了仙规违命，不能成仙，也能成神。你尽管还不辞掉这死犯之心。 要我死心，除非是海水干枯，山峰倒影。 啊！众神将要将他打死。华山千年万青天降。顷刻间，恩爱夫妻两分离。娘子，怎想太尉府讨你从长华山堂。今要来去见儿的娘亲。新疆苗貌是错人。娘子，娘子，我与丞相爷冲上华山接你来了。娘子，你快快下来呀！娘子，娘子，我与孩儿接你来了，你快快下来呀！娘子，娘子，千户难关不成的。娘子啊，实在见儿郎这段恩爱情，未尽连理两离分。你叫我怀抱沉香下山去，如今你可闻孩儿啼哭声？你叫那灵芝只等相扶送，如今又不见灵芝与人等。你说他儿郎不会伤同胞，如今是娘子安慰的知情。你说他夫妻终有相会期，怎知道天理寻找无踪影。娘子啊，身强身在，你何处去？莫不是儿郎不念手足情？哎呀，娘子啊！娘子啊，倘若娘子找不出，我严昌还做什么人？做出这驸娘的真章程啊。凤儿啊，凤儿，妙言我与娘子情意深，妙言驸娘的孩儿方半生，我求你凤儿随我行，请娘娘速将祥云为亲生。凤儿有生你无可坏了天下一个名哦，哦，哦。儿啊，待为父到外面去采些野果来，给你充饥啊。哦，哦，哦。哎呀，这个时候到哪里去找哦？睡着了。你就是刘延昌刘相公吗？ 你是何人？我乃华山土地是也。 土地公公，土地公公，你可知道生母娘娘的下落？ 生母娘娘，她， 她怎样了？ 她被二郎压在华山底下了。 哎，对呀。 相公，相公，相公！ 娘子，娘子！ 相公啊！ 娘子！ 娘娘在上来叮咛，望相公俯仰丞相。张成生，这里还有金帕在，娘娘亲笔写分明。妾身连成白郎君。惊怕流言诉衷情，我今一朝儿郎哎，配压在华山最低层，望相公抚养沉香人长大，留得妾身一马根，不望儿名登金榜伴天子，但望他劈山一跃救娘亲。土地公公，土地公公，土地公公，土地公公。娘子啊！总指望夫妻终有天子定，却不料娘子竟然遭遇。娘子。我定要抚养沉香人长大，到他日劈山一跃救娘亲。 天上人间迢迢，心中事。谁人知晓？我言长是当丞相恩德厚，怎奈我面前生母冤，我延昌忧闷重重呀心头。生母啊，你也当不忘儿，明灯金榜，但愿他年把母救。如今丞相虽成人，他还未知你娘在华山被拘囚。13载母子天涯各一方，但未知何时骨肉能聚。 呀，哥哥，到一趟见母亲去啊。 急忙忙奔到恰回头。哼，这两个奴才，好好在衙官读书，为何慌慌张张逃回家来？哦，莫非这衙官贪图游戏，被先生责打了？哼，回得家来，为父也不轻饶。 爹爹有所未知，孩儿在衙官之中。 秋儿。丞相怎么讲？ 孩儿在衙官之中，一时失手，将那秦副官把打。哥哥。 打？ 打。哥哥。打死了。 丞相，你怎么讲？ 将那秦副官把打死了。 呀！ 打！爹爹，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 爹奴才闯下了丞相，你真的将人打死了？ 真的将人打死了。 打死了秦副官吧？ 打死了秦副官吧？ 畜生！你竟敢到泰山头上去同哭，那钦差官人命看起来为父又要出一个。你的命难逃。 爹爹，金虎他是尔打死的。 怎么？是你打死的？ 是尔打死的。 小畜生！你何故设下这滔天祸？ 爹爹，兄弟俩好好的要官报私仇，那尽管报，仗势叫人来欺负，他问我不是谁来骂，是哪一个？ 你如何对答？ 孩儿言道，我父乃是罗州正堂，我娘乃是丞相之女。 说了就好，你为何打人呢？ 谁知他听罢也来笑呵呵，他笑我倒挂杨柳不生根，他骂我娘亲是妖魔，杀得孩儿匆匆怒。我一时失手闯下了祸。爹爹，打死官报原是我。爹爹，尽管报是儿打死的，就给儿去抵命。不，爹爹，尽管报是儿打死的，就给儿去抵命。是我打死的。不是的，尽管报打了你，我也打他。不是的，尽管报打了你，我才把他打死的。是我，是我打死的，是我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 。 看起来丞相是打死官报的藏恶人。莫看秋儿年纪小，他倒有为兄不惜杀死身。他心里倒有手足情，难道我延昌没有父子情？怎奈是钦差官告死一场，打死他官报岂甘心。 爹爹， 我是把丞相去抵命。 爹爹， 我长期做忘恩问你一声。 爹爹， 我是打秋儿去抵命。 哎呀，母亲！哥哥，哥哥。 后堂还有王夫人。左难右难，难死了我。我真是上天无路，下地无门。 爹爹， 你这两夫人。 莫不是落在堂上难断。莫不是儿教儿不听教训。 这两个奴才，可你怎生得了哦？ 莫不是家门之中遭不义。 夫人，这是我刘家大大的不义。 老爷，此话是从何说起？ 哎呀，夫人呐，你有所不知，这两个奴才好好在学馆读书，一时失手将情妇棍棒打， 打， 打死了。 怎么，将情妇棍棒打？母亲，母亲，母亲，母亲！ 夫人醒来，夫人醒来。 听说是儿教儿啊，打死人。母亲，我虽好似冷水浇头还刨冰。回头便把老爷问，那个奴才是何人？ 下官愿再问你。 可曾问你？ 未曾问你。 哎呀，老爷想金官宝乃是金蝉单丁独子，被我儿打死，他岂肯甘休？ 焉能甘休？这，夫人，你看如何是好啊？ 这一分明情愿，将行凶的奴才送去抵命。 将行凶的奴才送去抵命。 爹爹。夫人，想夫人乃是丞相之女，状元之妻，心中必有高见。夫人，我想把…… 把什么？老爷，老爷，你讲啊！ 哦，喏，下官这里有家法在此，望夫人你我打一个，问一个，问一个，打一个。下官这里拜托夫人了。 老爷话中有隐情，倒叫桂英难出人。我走上前去把丞相问，丞相。 母亲。 兄弟两人好好在学馆攻书，是何人动手打死事情副官吧？ 是儿打死的。 打死人要偿命的呢。 孩儿情愿偿命。 你可杀得儿老爹娘， 谁能够杀？ 儿自己的性命呢？ 一人做事一人当，孩儿死也无怨。 小奴才， 母亲， 真是愿意去的命。 畜生哦！ 我问过大来再问小。 母亲。 儿啊，这秦副官宝究竟是何人打死的？ 秦官宝是 打死人要偿命的呢？ 孩儿情愿偿命。 你可杀得儿老爹娘， 谁能够杀？ 儿自己的性命， 都怪儿自己不好。 小畜生，畜生出口千世恨，人命关天是非小，怎把是亲畜生，我恨在心上将儿打。 母亲，母亲。 儿啊。 夫人，夫人，夫人，这就是你的不是了。 怎么？ 方才你当了丞相，就该当秋儿；你既不当秋儿，就不该当丞相。不要当着两个孩子的面前，显得你我做父母的有所偏心哦。 你这个小畜生！ 母亲，母亲，母亲， 夫人。当才儿身痛娘心。 夫人，可曾问得明白？ 妾身问过丞相，丞相言道这秦副官宝乃是丞相打死的。 那秋儿呢？ 那秋儿么？这个小畜生他也是这样讲的。 如此说来，还是没有明白。 没有明白。哦，老爷，下去。老爷，依妾身看来，秋儿生得本分，丞相天性倔强，这秦副官宝一定是丞相打死的。 夫人，我看丞相生得老实，秋儿教养成性，这秦副官宝一定是秋儿打死的。 我看是丞相。 我看是秋儿。 丞相。 秋儿。 丞相，丞相。 夫人，你好糊涂哦。 老爷，你身为泸州正堂，上有朝廷万事，下有万民愤怨。如今连两个奴才都审问不明白，你倒来埋怨妾身不成吗？ 哎呀，夫人呐！想下官身为泸州正堂，上为朝廷万事，下为万民愤怨。刁民不犯下官手内便罢，若犯下官之手，请在板子当中，在夹棍下。如今这两个奴才犯在下官手内，我纵有板子，你叫我打在哪一个奴才的身上？我纵有夹棍，你叫我夹在哪一个奴才的腿上？有道是清官难断家务事哦。 我有手难搭。至亲。母亲爱子是天性，我延昌杀子两字真出尘。刻不容缓事紧急，也罢，只有这言告夫人。夫人，我想秦府官保纵然是丞相当此地，那金蝉老贼就不会轻易放过秋儿。若是秦府前来抓人，岂非这两个奴才一起送命？ 老爷呀，当事人须点名，只多一名抵一名。 十八秋儿去点名， 秋儿， 夫人难杀骨肉亲。十八丞相去点名， 丞相， 我把什么一片心。十八松儿去点名，那金蝉断难做大人，在这千钧一发间，恳求夫人来担承。 那丞相虽非我生养，也是我从小抚育长成人，两个孩子我一样待，那丞相我也要与他来担承。 夫人，此话当真？ 当真。 果然？ 果然。 如此说来，夫人，我也是要与夫人同商量。 商量什么？ 不讲也罢。 老爷，你但讲无妨。 夫人，我想把， 把什么？ 我想把秋儿。 秋儿？ 她， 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 她去点名。夫人， 丞相虽是麒麟子，那秋儿也是你亲生。你救了丞相，杀秋儿。 夫人啊，我腹内苦衷难说明。秋儿是你亲骨肉，也是我延昌一条根，怎奈是当时金蝉子，弟兄俩总有一命保不成。两个孩子该杀谁，夫人你看是何情？ 这两个孩子，我都不杀。 金蝉是何能甘心？夫人啊，眼前只有路一条。若不救下沉香儿，辜负了生母托子。一片心。生母为情人间路，改万天条是沉沦，生母为我流言长，华山压顶十三层，生母为我流言长，亲生儿子不见影，生母为我流言长，好似冰封寒门难迎春。今日里若叫沉香取的性命，要救生母靠何人？夫人啊，你要是杀了秋儿子， 我， 你何必救他母子两条命啊？老爷把话来提醒，我王桂英心中暗思忖。我杀不杀秋儿子，满街老爷悲苦心。我杀不杀秋儿子，叫沉香怎能去逃生？我杀不杀秋儿子，可怜生母千载冤仇无人分。我若杀了秋儿子，怎奈是母子官司不解脱这左右难来。 母亲。母亲。 这右右难 母亲。孩儿情愿抵命。我好似万把钢刀刺在心啊！ 爹爹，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 老 我咬紧牙关把 母亲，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  把秋儿 夫人啊，你是我大恩大德好夫人。你杀子救人明大义，我刘引藏没此难忘。你救命啊！ 我一句话儿出了声，把秋儿送上王世臣。劝说一下。天明，我在交臂的时曾红心啊，我与你娘亲有缘那做嘛良缘。谁知道你母舅拆散仙白缘。将你娘亲压在华山石城来。哎呀，孟明子手执莲灯来护送，我与儿不可与生。红尘。13年王氏娘亲将儿养，为父瞒你到如今。倘若我儿不相信，你娘亲要惊怕作为平分。 母亲！娘啊！金塔上面写真情，却原来华山上生母是的娘亲。13岁儿在家中光阴过，却不知娘在华山受苦已经。爹爹，儿定要上山告母亲。真想转来，母亲。这是儿的路费呢，真想儿了。今日你离开为娘，饥寒饱暖需要自己小心。黄昏早宿，五更登城，长者称宿，幼者称弟。为娘望你一路平安，早到华山去见你那生身母亲，也不枉为娘杀子一场。 母亲。 儿啊，待到儿老100年之后，你是要到为娘坟上祭上一祭。 母亲。快快动身去吧。 丞相，你要记下了。 是。母亲养儿13载，若此之情儿永记心啊。丞相。一拜爹来二拜娘。三拜兄弟手足情啊。尽管报本是我当时，害你替我去抵命啊。 哥哥只管逃生去。 老爷。 只怕难出罗织城。13岁罗织娘，哪一个不认识我儿小丞相？我早已把泥土盖在儿的脸。哎呀，儿啊！ 但不知何日里见爹娘。 13年前睡在摇篮里，如今是碧纱帐下读文章。想起儿无流言苍，我与他同赴春深几鸳鸯。自从他被逼两分离，我这里叫儿三代梦里一声。你对待青梅太凶狂，想叫我莫再做梦想。纵然你风鼓雷霆将我连，我此生依旧做流浪。纵然你话语千层来呀，我也压不住我不走，怒火高满堂。纵然你十座华山呀，我定终有天，山崩地裂见阳光。深山哪来的二姑娘？这叫娘声，叫得我无奈去离团。母亲，娘。 你家的孩儿怎会到华山来寻母这叫娘的，我不是我13岁的娇孩。小春香。何愁不能救娘亲儿郎？你我独自来寻母，快把情由说娘听。 母亲，儿在衙官读诗文，尽管报恩是娘亲是要紧，我一时怒气将他打，打死官保和林生，求弟真实来承认，爹爹他左右为难之难题，多亏堂上啊王氏母，帮救了孩儿亲生啊。 平儿也心安静，原来在南衙当事人，难得舅儿爱兄长，难得王氏杀亲生。那么不忘我受苦的华山女，我这人间他们骨肉穿离分。丞相啊，既然你当时情愿官保，怎好叫你舅儿兄弟代你受非刑？你速速回转泸州城，把伤人的罪名自己担承。替我指引你王氏母，她杀子的恩情娘官明。 母亲，你命怎敢不遵？只是娘还要在华山这的人，还等救出母亲儿，再回泸州把罪承。 到那时你再回泸州城，应有舅儿的活命证，娘在此多苦几年不要紧，你速速回家莫少停，我叫林子随你去。 林子？ 不怕那钦差老贼动兵。 娘啊！理应是奉了爹爹命，要与母亲报仇。如今母子之差难见面。 丞相。叫孩儿怎能回转泸州城？ 丞相，为娘方才说过，娘在此多苦几年也就罢了。倘若你那舅儿兄弟代你而死，这哪还了得？ 这是， 这是什么？难道我们母子团聚，却叫你王氏母子骨肉分离么？你若执意不走，就是救出为娘，娘也不与你见面的了。 母亲，母亲，母亲，母亲！花月山塘。我就是你母亲家前的灵芝仙姑。 啊，你就是灵芝姑姑，拜见灵芝姑姑。 丞相，丞相，你找到母亲了？ 找到了母亲，只是门生不能见面，如何是好？ 丞相，要见你母亲之面，除非找到霹雳大仙，传授武艺，斩马二郎，劈开华山。 灵芝姑姑，母亲要我回转洛州到秦府认罪，救出我那秋儿兄弟。 丞相，秋儿由我去救，你放心好了。 多谢姑姑。灵芝姑姑，未知霹雳大仙他在何处，待我前去寻访。 霹雳大仙离此千里，由此向东，翻过十座高山，渡过五条水，才能找到。 丞相救母心切，万水千山，岂能阻我？就此告辞。方仙师，那个得金钱千里。回救母踏遍那千山万水。狂风啊，难道你不怜我救母之就可一道从去再把路过。怎么吃了桃子浑身难受呀？那边有一池塘，对哦，我要一发。采药归来遇见杜云，他笑我走得慢腾腾。紧走赶过了南边，慢走赶过了古天星。 师弟，师弟， 哎， 师弟，师兄，你回来了。哎。师弟，师弟， 哎， 师弟，这桃子怎么缺了几个？ 啊？是谁偷吃的？寻寻看。哦。哎。周身筋骨疼痛，待我练武一回。师弟，怎么没有声？ 到那边去寻寻看。哎， 哎呦！你是谁？ 就是他，叫起来， 快来！啊，起来，起来！啊，人家正好睡呢。 你为什么偷窃我家钱呢？ 啊？呸！呸！工人走的是天下路，人人采的是路边花。我吃了几个野生稻，大惊小怪做什么？ 哟，你说得倒轻巧，你说这是野稻野果，这稻子啊，是我师父花了多少心血才种起来的。哼！我看稻子三五个，30年才结一个果，吃一个千斤力气顶上天，吃两个脱去万胎万仙官，吃三个长生长生不老齐天寿。 我吃的原来是仙桃啊！ 哎，仙桃。 真的？哼。我懊悔少吃了三五个。 你听，你听，他还嫌弃你少呢。喂，喂，你偷窃我家仙桃，去见我家师父去。 师父？啊，请问你家师父是谁呀？ 我家师父就是劈林大仙。撇去。 请问师父现在何处？ 正在洞中打寒鼓。 待我前去救他。 哎，不能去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 。 花花休得无礼。 师父，他偷窃我家仙桃。 你偷窃了我的仙桃，还打了我的徒儿，是何道理？ 先是用笔，我本是洛州小城下，只因为海浪华山呀娘娘去。丞相我历尽艰险方辞职，要移风到岳救娘亲。 哈哈哈哈哈！丞相欲拔杨二郎，恐怕你的功夫未到啊。 丞相救母心切，就是千难万难，我也要救出娘亲。 哦，丞相，就是你不救二郎神，神通广大无你尽，他还有一条包天拳，打龙天仙举三分。丞相你啥事斗不过，要救娘亲万不能。 仙师，你休要小看我丞相也。现在哪吒年纪小，翻江倒海退兵啊！丞相我也要劈华山救我母亲。这就让小小天权何足惧，我要杀得二郎狂风 哈哈哈哈哈哈！看丞相甚小之大，救母心切，倒引起我一片喜爱之心。丞相，欲拔杨二郎，必须先讨得劈山神斧。 神斧？神斧现在哪里？ 神斧就在这里。 师父， 待为师交套于你。 是。 丞相，宝斧到手，快快下山救你母亲去吧。 多谢师父，多谢师父，多谢师父。 小丞相，就是谁讨得神斧，这般那二郎要遭巨祸，神斧必去二郎家。逼上楼梯谢 参见娘舅。 小畜生，谁是你的娘舅？ 华山婶母是我亲娘的，就是我的娘舅。 你真是丞相华华？ 正是。 逼上殿时？ 是我。 毁我城墙？ 正是你小爷爷丞相。 啊！小畜生！你好比小小飞蛾扑灯火，你好比初生牛犊不怕虎。你吃了豹子肝胆比关心，胆敢与我来同赴。 我丞相诗礼传家懂礼数，我与你先评道理，后动武。 讲。 听了。我问你，我亲生犯什么错，为何要牵着华山要我骂？我问你，我丞相身犯什么错，十三载受尽了母娘苦，母娘苦。 你且听了。 讲。 他不该私下配万夫，他不该触犯新规设不服，他不该养下你这个小孽种。 啊！ 败叔父，败叔父。 呸！ 千万匹配自古有，装什么懂来怕什么错？我问你那棵桃树不知道，来你再三逼迫娘亲，我就无理了。